গিরিগিথানি, আজিকার দিন এহান সমাজর ঐতিহাসিক বারো পুণ্যতিথিহান বুলিয়া আমি নিংকরিয়ার। জাগরণর কো-আগ গীতিস্বামীর 121তম যে জন্মতিথি, এহানাত আমি লেইতরেঙা থসি গুণীজন সম্বর্ধনা। এই গুণীজন সম্বর্ধনা, গুণী যে গিরিগিথানি আমার সমাজে অবদান থদিয়া গেছিগা, যেতারে সম্বর্ধনা দিলে আমিও সম্মানিত অইয়া এবং বর্তমান প্রজন্মরা আমি দলিলহান থদেনা মনেয়া যে ঔ গিরিগিথানি সমাজর কা কিহান কিহান কাম করিয়া গেছিগা। ফলে মি পহিলাই মঞ্চগত মি ডাহি দেউরি, মঞ্চগত ইতিমধ্যে আমার বয়া আছে আমার ডাঙরিয়া শিল্পী চন্দ্রমোহন রাজকুমার, এবাকা মি মঞ্চে ডাহি দেউরি নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা মুখ্য উপদেষ্টা বারো প্রখ্যাত চিকিৎসক ডাঙরিয়া ডাক্তার দেবেন্দ্র কুমার সিংহ গিরকরে মঞ্চগ খালকরানিকা চেষ্টা করুরি। এবাকা ডাহি দেউরি আমার কাবুগদেত্ত আহেসে আমার জাত এহান, হুদ্দা আমার জাতহান নাগই, আমার ভারতবর্ষহান ইলতাই কৃষি প্রধান দেশ। ফলে স্লোগানহান আছিল জয় জওয়ান, জয় কিষান, যেহান লাল বাহাদুর শাস্ত্রীয়ে মাতেছিল। ঔ কৃষকরে সম্মান দেনার কা মি ডাহি দেউরি কাবুগঞ্জত্ত আহেসে ডাঙরিয়া সুবোধ সিংহ গিরকরে মঞ্চ বহা দেনার কা মি ইচ্ছা করুরি। আমার শিলচরে যে গোকুলানন্দ গীতিস্বামী যে ফাউন্ডেশন, হ্যাঁ, যে জরমর আর পয়লাকার যে আজ অনুষ্ঠান, আজি দেখিয়া মনে হয় ষোলো আনা সফল। পয়লা আমি গুণীজন যেগিরে আমি সম্বর্ধনা দিতাঙাই, তানুরে লেইচন্দনলো আপ্যায়ন করার আমি আমার সংস্থাহানর সদস্য মি ডাহি দেউরি মঞ্চগত। সমীক্ষা সিংহ, এই লেইচন্দনলো হাবিগিরে আপ্যায়ন করতই। গিরিগিথানি, এহানর পিছেদে আমারতা খানার ভোজনর পর্বহান আছে। আজি পয়লাই যে গিরকরে আজি সম্বর্ধনা দেনা অইতই, ঔগরে পরিচয় করে দেনা মানে সূর্যগরে টর্চ লাইটলো বিসারানি। ঔ গিরক ইলতাই আমার ডাঙরিয়া ডাক্তার দেবেন্দ্র কুমার সিংহ, যেগর নেতৃত্বে নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা তথা সমাজর স্বর্ণযুগহান পাতানি য়াকরের, তার সভাপতিত্বে আগেহান করে ঐতিহাসিক সফলতা আমি পেইলাং। 2001 সালে আমি মাতৃভাষাহান শিক্ষার প্রাথমিক স্তরে আসামে চালু অইল। 2002-এ আমারতা বিশ্ব সম্মেলন, যে বরাক উপত্যকার অন্য জাতে সাহস নাও করেছি, ঔ কামহান আমি বরাক উপত্যকার অবহেলিত এ বিষ্ণুপ্রিয়া মণিপুরী সংখ্যালঘু জাত এহানে বিশ্ব সম্মেলন করিয়া দেহুয়েইলাং, যেপেই হুদ্দা ভারতবর্ষ নাগই, বার্মা, বাংলাদেশ এবং আমেরিকাত্ত, ইউরোপেত্ত অনেক আমার মানু আহিছিলা। যে গিরকর নেতৃত্বে 2005 ইংরেজি যে ঐতিহাসিক রায়হান, পয়লা আমি হাইকোর্টে জিংলাং ওবিসি ফাইটে। আমার ভাষাহান চালু অইতে পয়লা প্রতিবন্ধকতা আহিলতাই ওবিসি। খায়া ওই কেস দিছিল লক্ষ্মীপুরত। যেহেতু আমি মণিপুরী নাগই, আমি স্টেট ওবিসিত হমানি নুৱারতাঙাই বুলিয়া গুয়াহাটি হাইকোর্টে কেস অইল। কেসে জিঙানির পিছেদে ভাষাহান 2001-এ চালু অইল। তার পিছেদে গুয়াহাটি হাইকোর্টর রায়হানরে চ্যালেঞ্জ দিয়া মণিপুর গভর্নমেন্টে সুপ্রিম কোর্টে কেস করলা। ঔহানাত সাহিত্য সভা, বারো গুয়াহাটি সমাজ সংস্থা, বারো মহাসভা, পিছেদে অবশ্য মহাসভায় ভূমিকা নিলগা লমইতেগা এবং দাদা গিরকর যে অবদান, ঔ অবদানর মাধ্যমে সুপ্রিম কোর্টে ঐতিহাসিক জয়লাভ করলাং। এবাকা মণিপুরী নিয়া কোনো বিতর্ক নেই। ঔহান সুপ্রিম কোর্টে আমারে গভর্নমেন্টর এগেনস্টে, মণিপুর গভর্নমেন্টর এগেনস্টে আমি লামহীন যাতায়াত দিলাম আমার গিরকর নেতৃত্বে। মানে আকেহান করে তার পিছনে ডেভেলপমেন্ট কাউন্সিল 2002-এ বিশ্ব সম্মেলন আমি দাবি আনছি যে সমাজর আর্থসামাজিক উন্নয়নর কা আমারতা যেহেতু রাজ্য নেই, আমারতা কাউন্সিল লাগে। ঔ বিশ্ব সম্মেলনে যে দাবি আনছি ডেভেলপমেন্ট কাউন্সিল, ঔগোলো আমি আগুয়া গেলাংগা তার নেতৃত্বে এবং 2010-এ ঔ ডেভেলপমেন্ট কাউন্সিলগো পেইলাং। ফলে ঔ গিরকগরে পেয়া যে আমি নিজেরাই সম্মানিত বোধ করিয়ার, ফলে তারে সম্বর্ধনা, গিরকগরে সম্বর্ধনা দিতেগা গীতিস্বামী ফাউন্ডেশনর চেয়ারপারসন আমার বাসন্তী সিংহ গিথানক বারো তার মানপত্রহান পাঠ করতেগা শ্রীকান্ত সিংহ গিরকে। বায়োডাটা, মানপত্রহান এবাকাও প্রিন্টে আছে, আমি পিছেদে ঘরে নিয়া প্রিন্ট করে জানাই। এবাকা জাস্ট বায়োডাটাহান পাঠ করতেগা আমার শ্রীকান্ত সিংহ। এবাকা পয়লা, এগোতে আমার সদস্যগণ পয়লাটা বায়োডাটাহান পাঠ করতে। হ্যালো। হাবিরে রেডিওপা সমাকাত। পাংকেলপা সমাজর গিরক ডক্টর দেবেন্দ্র কুমার সিংহ, শিলচর। আধার রাতি সেদিয়া আমি মিঙাল আনতাঙাই। বুলি কথাহান যে গিরকরাং থুনা অর। তাকেই যত আধার রাতি মাঙল চিংখেয়েদে, রৈদ বরনে ইরাই লইলাম, না কেলইতই মুঙে। বুলিল পারেংলো যে গিরকর মুঙে উবা পারিয়া। দুঃখ কিতার, ইয়ারৌ কিতার, হারৌ মুঙে। অমাবস্যা লিতৈল আজি পূর্ণিমাহান মুঙে। বুলিয়া যে গিরকরে দেখলে মনে করিয়ার যে গিরকরে দেখলে হারৌ এলাদে নাহে। ইমা ইমা তোর মহিমা কিতা মাত্তু সৌগ। এ সম্পর্কর নাইবেরা সমাজে অস্তিত্ব বিসারেয়া রুশোর the social contract আতে ধরিয়া গেলগা 4-5 দশক যে গিরকে ইমাঠারর সেনানি সিবেইয়ে তেত্তেই পাংকরিয়া আহে শিলচরেত্ত সুপ্রিম কোর্ট, যে গিরকই জাতর অস্তিত্ব রক্ষার মহাসভার বিরাজমান ধরিয়া আটেসিল, ঔ ডাক্তার দেবেন্দ্র কুমার সিংহ গিরক আজি আমার মুঙে। গীতিস্বামী ফাউন্ডেশন শিলচর আজি গিরকরে ঙকরিয়া হারৌ অসে। গীতিস্বামী ফাউন্ডেশন আজি হারৌ অসে বিশ্বর দরবারে ঠাই পাসে, আমার মুলুকে সাচাক্য সাকসে, ভারতর কোণে কাঞ্চনে সম্মানর ফিতা পাসে, গিরক ডাঙরিয়া দেবেন্দ্র কুমার সিংহ গিরকরে পেয়া। যে গিরকর ডাক্তারি বিদ্যার লগে লগে সমাজ সেবার স্বীকৃতি স্বরূপ এরে এমারির 14 মে দিল্লির ফ্রেন্ডশিপ ফোরামেত্ত Best Indian Golden Personality Award পাসি। লেইরার সেবার স্বীকৃতি স্বরূপ বাবু জগজীবন রাম কলা সংস্কৃতি তথা সাহিত্য একাডেমিত্ত 2013 বাবু জগজীবন রাম রাষ্ট্রীয় সম্মান গিরকে পাসে। 2015 মহেন্দ্র Memorial Award, doctor APJ Abdul Kalam excellence award ইত্যাদি আরতাও তঙাল তঙাল পুরস্কারে ভূষিত গিরকরে। এফিলিকার আমার লালফাম হুদ্দা লালফাম নাগই, ইমাঠারর হুদ্দা লালফাম, সরি, এফিলিকার আমার লালফাম হুদ্দা লালফাম নাগই, ইমাঠারর দাবি জানানি। এফিলিকার আমার লালফাম হুদ্দা লালফাম নাগই, হুদ্দা সরকারর বিরুদ্ধাচারণ করানি বুলিয়া লামেসি গীতিস্বামী ফাউন্ডেশন শিলচর গিরকরে নিং ভক্তিল শ্রদ্ধা করিয়া মাতানি মনেয়ার। এফিলিকার আমার লালফাম আমার শৌ আকেইগিরে আকেইগি গীতিস্বামী হংকরানি। ভুবনেশ্বরর আদর্শ ইলকরে দেনি, সুরকার সুরনাথর শানে এলা দেওয়ানি। নুয়া জরম অইল গীতিস্বামী ফাউন্ডেশন শিলচর, ডক্টর দেবেন্দ্র কুমার সিংহ গিরকর পাল্লাকে আজি মাতক। উবাকা আমার আহিদমে হব্বাতা সারা না দেহর, উবাকা আমার কানে হবাতা সারা না হুনর, উবাকা আমার নাকে নুংশিগত সারা না হুনর, উবাকা আমার জাঙে হবা পথ সারা না আটক, উবাকা আমার আতহানিয়ে হবা কাম সারা না করক, উবাকা আমার মনে হবাতা সারা চিন্তা না করক। এ নিঙেই, এ দিশালো খৌরাং অইয়া ডাহিয়ার ডাঙরিয়া দেবেন্দ্র কুমার সিংহ গিরকরে, গিরকর নিঙে লাভ করা গীতিস্বামী ফাউন্ডেশন এ হুরু, গীতিস্বামী ফাউন্ডেশনর এ হুরু পুত্তল লদেনার। ধন্যবাদ। এবার আমি পাশবি গিথানকরে ফাউন্ডেশনর পক্ষত্ত মি স্মারক সম্মান দেনার আমি হেইচা করুরি। মি অন্যতম উপদেষ্টা প্রভাস কান্তি সিংহ গিরক, বারো প্রদীপ সিংহ গিরক, রসময়িতা গিরক, আহে যাঙ্গা মঞ্চে। এবাকা ডাঙরিয়া দেবেন্দ্র কুমার সিংহ গিরকরে দিয়াক চুটি মাতানিকা মি হেইচা করুরি। ঠিক আছে। এবাকা আমার পরবর্তী যে গিরক, যে গিরকরে মি অনাদেত্ত শুভ, এ সাধুঠাকুর আশ্রমে জরম অইতে যে গিরক এবাকাও চিন্তায় আছে, যেগো আমার পিতৃদেবর লগে কাম করিয়া গেছেগা আশ্রম। ডাঙরিয়া চন্দ্রমোহন রাজকুমার, যেগরে মানে তার গুণ এবাকা মি খানি ক্ষমা চাউরি। এবাকা মি যে গিরক নর্মাল স্কুলে সঙ্গীত তার প্রফেশনাল শিক্ষক হিসাবে কাম করেছিল, গাঙে থায়া কলকাতার মতো জায়গায় সঙ্গীতর উচ্চ শিক্ষা নেছিলগা। তার পিছেদে হুদ্দা আমার নাম নাগই, গোটা বরাক উপত্যকার বাঙালির হাদিত তা যে সঙ্গীত শিল্পী হিসাবে যে নানান তা যে কামাসিল, লগে তা রেডিওত, উবাকা রেডিওত এলা দেনা, এবাকা ঠিক না, ওই জিনিস জানি। রেডিওত চান্স পানা না, এটা বিরাট কৃতিত্বর য়ারিহান। গিরকর ছাত্রছাত্রী অসংখ্য এবাকাও গুণমুগ্ধ এবাকাও আছি। গিরকরে প্রণাম হইতে দিয়েছিলাম আশ্রম এবং আরতি আমার কামকর পালির তার যে দিল এলা, তার যে রামায়ণ মহাভারতর অর্থ দিল, কি করলো? ইংলিশে কথা আছে, "Fond memories bring the light of other days around me." কিটসে কথা মাতেছি। এবাকা তার বায়োডাটা পাঠ করার কারণে চঞ্চলা গীতানন্দ বিদায় আমার ফাউন্ডেশনর সদস্য। হাবিরে হমা দৌরি। আজি যে গিরকর গীতিস্বামী ফাউন্ডেশনেত্ত জানিয়ার, তার নাম অজা চন্দ্রমোহন রাজকুমার। গিরকর সংক্ষিপ্ত বারো কর্মময় জীবন পরিক্রমা মি আলোচনা করে। ডাঙরিয়া শিল্পী অজা চন্দ্রমোহন রাজকুমার গিরক আমার শিল্পী সমাজর প্রেরণার সিন্ধুগ। প্রাক স্বাধীনতার সময় যেবাকা ভারতর স্বাধীনতা আন্দোলন কুনে কুনে জিহমাসিল, ঔ লালখানি যুগে 1940-র 17 মে রাজনগরর শিক্ষক স্বর্গীয় পরীক্ষিত রাজকুমার বারো শিক্ষিকা স্বর্গীয় খাম্বারুল দেবী রাজকুমারী গিথানকর পুতক, আমি হাব্বি নিঙর শ্রদ্ধার চন্দ্রমোহন রাজকুমার গিরকর জীবন পরিক্রমা মানে দীঘল ইতিহাস আহান। গীতিস্বামী জয়ন্তীর এ পুণ্য লগ্নে আমি শিল্পী ডাঙরিয়া চন্দ্রমোহন রাজকুমার গিরকরে চাঙালকা কাদাত দেখিয়া হারৌ অসি। গিরক চন্দ্রমোহন শিলচরর govt boys higher সেকেন্ডারিত্ত মেট্রিক পাস করিয়া শিল্পীর ভুবনে যাত্রার মাধ্যমে রবীন্দ্র সঙ্গীতর শ্যামা সঙ্গীত বারো লোকসঙ্গীত ইত্যাদির সঙ্গমে এলাহাবাদ, কলিকাতা অয়া অজা চন্দ্রমোহন গিরক শিলচর নর্মাল স্কুলর মিউজিক শিক্ষিকা হিসাবে, সরি, শিক্ষক হিসাবে হুত্তুমকার সঙ্গীত জীবনর সুর, তাল, লয়ল, এলার সুরে ছন্দে হমেয়া শিক্ষকতার লগে লগে শহর শিলচরর বুকত আকাশবাণীর রবীন্দ্র সঙ্গীতল 1996ত দীঘল 14 বছর মিটানির সালে গিরকরে গবেষণার উপর তোর উদ্যানহানাত সাতই তৌগা মি সিঙ্গারে গখরেই অলয়া এলালো আবৃত্ত বিদিশক করে। হাবিত্ত হারৌর কথাহান, আজি 77 বছরে কাকেই কারিয়াও আজিও ইয়াঙ্গর নার্গর বুড়াকালে ভাবতে নোয়ারেছে। আজি গীতিস্বামী ফাউন্ডেশন সৌভাগ্যবান, ইয়াঙ্গর সানে উচ্চ থাকার শিল্পী আগরে কাদাত পেয়া। 1997-এ বাংলাদেশর গীতিস্বামী স্মারক সম্মানলো ভূষিত চন্দ্রমোহন রাজকুমার গিরক 1971 সনে কলকাতার বেঙ্গল মিউজিক কলেজর প্রশংসাপত্র, 1985 সনে শিবসাগরর বেসিক ট্রেনিং সেন্টারর বাখনপত্র, 1990-এ গুরু বিপিন সিংহ গিরকরাংত রবীন্দ্র সঙ্গীতরকা প্রশংসাপত্র, বিশ্বকবি রবীন্দ্রনাথ ঠাকুরর স্বয়ং শিষ্যগুরু শান্তিদেব ঘোষরাংত প্রশংসা পাসে ইয়ামুং গিরক আমার সামাজিক সাংস্কৃতিক অবদানরকা। 2008-এ সাধু সাগর, সরি, সাধু ঠাকুর সেবাশ্রমেত্ত মানপত্র পাসি। 2009-এ আজিকার এ গিরকে বাগরাঙ্গন বারো গৌহাটিত্ত উর্জিত বরা স্বীকৃতি পাসি। 2010-এ গিরকে শিলচরর অপ্রধান শিল্পী গোষ্ঠীত্ত বারো 2017 পাথারকান্দিত্ত সম্বর্ধনা পাসি। এরে ইয়ামুং গিরকে বহুমুখী প্রতিভার জরময়া শিল্পী আগরান্ত সমাজ আকতার পিছে আকতা পেইতে থাইতারা। শিলচরর গুরুচরণ কলেজে তামকরতারা শৌ ইয়ামুঙর নিংসিং অয়া নায়া নুয়ারতারা। এরে ইয়ামুঙে 2016ত আজি যেপেই গোকুল কীর্তনীর 121তম জয়ন্তী পাতসি, এপেই হমেইতে যে সড়কগলো হমেইয়ার, ঔ সড়ক 1,20,000 ঘরতে সিসি ব্লকর পথ হংকরে দিয়া আসামহানত সৃষ্টি করে দিল। গিরকরে গীতিস্বামী ফাউন্ডেশন হমা জানার, আতজোড় করিয়া ডাকের, আমার ঠারর এলার ঐগ অয়া সুর বাহাদের অজা চন্দ্রমোহন রাজকুমার গিরকরে। গিরক আহিক সাতই এ উদ্যানে সিঙারেই গোকুলেই সালয়া। এবাকা গিরকরে সম্বর্ধনা দিতে আমার ডাঙরিয়া চন্দ্রকান্ত সিংহ গিরকরে অনুরোধ করুরি, আমার ডাঙরিয়া চন্দ্রমোহন রাজকুমার গিরকরে সম্বর্ধনা দেনা। গিরিগিথানি, অনেকে করতেই পারে, মি অ্যানাউন্স করতে গিয়ে মি কিয়া কাঁদলু। ঔহান মি রহস্য আর না মাতে। মি যেবাকা কনাক আছিলু, খুব চঞ্চল আছিলু আর কি। ঔহান কাকাও মাতানি পারতই। উবাকা আশ্রমে খেচুড়ি পালি, বারো কাকা বকর পালি ইলে, মি জবর বকর করলু। উবাকা সব্যসাচী বুলিয়া আগো আছিল। আমার কাপড় খেচুড়ি পালি লইতে গিয়া তার পানা দিল, নাটক করলো। এমন চঞ্চল আছিল, উবাকা দাপিলু, উবাকা আমার চন্দ্রমোহন কাকায় মোরে সালানোর ভিতরে করিল, আর কি, মানুরাংত চিন্তা করানিকা। বলে, এসাদে অনেক ইনসিডেন্ট আছে যে মি নিয়াম চঞ্চল, মোর এগোদো কাপা, এগোদো কাপা, এগোদো কাপা। ওনা কিন্তু মি খুব চঞ্চল আছিল। উবাকা আমার মালদেবে চিন্তা করলো, তাই আমার চন্দ্রমোহন কাকায় চালানা তো বলে। ও সিদ্ধুয়া, one of the fond memories bring the light of other days around me. বলে, গিরিগিথানি, এবাকা আমার এগাই গিরকে এলার খান লাইন আহান দেরাং বুলিল হান্তে, গিরকরে এলার লাইন আহান অনুরোধ করুরি। গিরিগিথানি, আসি পড়িল মোর মামাকাত পড়িয়া। মোর পেশা আছে এলাদান। হান্তে আজিকার এ সুবর্ণ সুযোগে না সাধু বাবা নিংসিংনি এবং দক্ষিণ দানিও খানি হুনানি আমি নিয়াম পড়িয়া। ওয়ালো নিজের তবরি দেউরিকা। সাধু বাবাই নিশিত শুনি, কৃপা দিয়া পথগো দেহা দেনি। সাধু বাবাই নিশিত শুনি, কৃপা দিয়া পথগো দেহা দেনি। এ ভবেতে আয়া মায়ায় বিভোর অয়া, এ ভবেতে আয়া মায়ায় বিভোর অয়া, প্রভু নিংসিঙেতে সুখ নেই মুনি। সাধু বাবা আইনি হৃদয়াসনে, কৃপা দিয়া পথগো দেহা দেনি। ত্রিপুর নায়ক আচম্পা ভক্তগ, শুদ্ধ ভজনর পথিক, 18 বছরে বেলেয়া ঘরদুয়ারে, 18 বছরে বেলেয়া ঘরদুয়ারে, প্রভু নিংকরলেগা শুদ্ধ মনে। সাধু বাবা আইনি হৃদয়াসনে, কৃপা দিয়া পথগো দেহা দেনি। তোর উদ্যানহানাত সাতৈতগা মি সিঙারে গোকুলে অলয়া, তোর উদ্যানহানাত সাতৈতগা মি সিঙারে গোকুলে অলয়া। কিমিঙাল মা গজে অবিরাম, কিমিঙাল মা গজে অবিরাম, ঝাঁকায় ঝাঁকায় পড়তো জমিয়া। তোর উদ্যানহানাত সাতৈতগা মি সিঙারে গোকুলে অলয়া, আহা, দক্ষিণ বৌহান অয়া তোরে মি বৌদিত, দক্ষিণ বৌহান অয়া তোরে মি বৌদিত, কোটি কোটি চামর পেলকেয়া। দক্ষিণ বৌহান অয়া তোরে মি বৌদিত, কোটি কোটি চামর পেলকেয়া। তোর ঙালে সাতুয়া, তোর ঙালে কেলয়া, তোর ঙালে সাতুয়া, তোর ঙালে কেলয়া, থাইতো তোর কাহারো মাতিয়া। তোর উদ্যানহানাত সাতৈতগা মি মাতিয়া। পথে পথে পড়িয়া চুম্পুল চুম্পুল অয়া পারালয় তুইয়া পাতিয়া। তোর ঙালে সাতুয়া, তোর ঙালে কেলয়া, তোর ঙালে সাতুয়া, তোর ঙালে কেলয়া, থাইতো তোর কাহারো মাতিয়া। তোর উদ্যানহানাত সাতৈতগা মি সিঙারে গোকুলে অলয়া, সিঙারে গোকুলে পলয়া। ধন্যবাদ আমার ডাঙরিয়া চন্দ্রমোহন গিরক। এবাকা আমি ওরা ইমোশন অকরিয়া কাকার নাঙে লইতে ইমোশন ওরা উল্টাপাল্টা ক্ষমা করে দিবা। এবাকা আমার খেতি, যে খেতিহান ভারতর অর্থনীতি ভিত্তিহান, যেবাকা ভারত স্বাধীন অছিল 1947-এ, ওবাকা ভারতর ন্যাশনাল ইনকামর 90% আহিল তাই এগ্রিকালচারাল সেক্টর। হাতে হাতে পঞ্চবার্ষিকী পরিকল্পনা এবং ডিউরিং ইন্ডাস্ট্রিয়ালাইজেশন হাতে হাতে কমে কমে এবাকা পেয়াও ভারতর ন্যাশনাল ইনকামর 50% এগ্রিকালচারাল সেক্টরে আছে। ফলে জাত আহানর সমৃদ্ধি অরতাই খেতির গজে। পৃথিবীর ইউরোপীয় দেশ ছাড়া বাকি দেশ উতা মেইনলি খেতির গজে নির্ভর করতারা। ফলে লাল বাহাদুর শাস্ত্রীয়ে মাতেছিল, "জয় জওয়ান, জয় কিষান।" বর্তমানে নরেন্দ্র মোদীও মাতের যে জয় জওয়ান, জয় কিষান। ফলে আজি আমি বারমুনিত্ত আইতেছে সুবোধ সিংহ গিরকরে আজি সম্বর্ধনা দেনা অইতই সফল খেতিয়ক হিসাবে। তার বায়োডাটা পাঠ করে দিতাই আমার ফাউন্ডেশনর সদস্যা কুসুম কুমারী সিংহ গিথানকরে আমি অনুরোধ করুরি বায়োডাটাহান পাঠ করানিকা। ডাঙরিয়া গিরিগিথানি, হাব্বিরে থাইল মোর হমা। আজি যে গিরকরে গীতিস্বামী ফাউন্ডেশনত্ত জানেয়ার তার নাংহান সুবোধ সিংহ, গান্ধীনগর, টুক। গিরকর সংক্ষিপ্ত জীবনী পরিক্রমা। ডাঙরিয়া সুবোধ সিংহ। বারমুনি লয়ার টুক বুলতারা গাঙ উহানর ডাঙরিয়া স্বর্গীয় নিরঞ্জন সিংহ বারো ডাঙরিয়া গিদানী সিংহর 3 নম্বর পুতকগ। মেট্রিক পাস করানির পিছেত্তই গেলগা 30 বছর ধরিয়া কলেজ তামকরানির খৌরাং বাদ দিয়া খেতির কামে লামেছে। এ সুবোধ গিরক খেতির কামলই আজি 45 বছরে কাকেই কারল। ধানর খেতির লগে বাঁশমিয়ারর খেতি তার বারো তানুর গাঙর দস্তুরহান। কারণ তানুর গাঙর মুঙেদেই রুক্মিণী নদীর সুদৃষ্টি দিয়াই থাই। গিরকর খেতির কামর ইতিহাসে 30 বছর ধরিয়া খেতির কামর 20 বছরর অভিজ্ঞতালো সুবোধ সিংহ গেলগা 10 বছর ধরিয়া বারমুনি লয়ার টুকে বাঁশমিয়ার খেতিলো উল্লেখযোগ্য ফাম আহান হাত দিয়া থসে। সুবোধ গিরকে কাদাবারাত বাঁশমিয়ার খেতি করতারা মানুর প্রেরণালো গেলগা 10 বছর ধরিয়া আলু, মটর, বেইনং, মকসি, মুল্লা, ফাকিথম, তিতাকারল, জিঙ্গা, হৈরৌ, ফরাস, বিনস, কুমারা, খই, অলকবি, ফুলকবি, বাঁধাকবির লগে পাতা পুতার ব্যবসা করিয়া পয়লা পয়লা 30-40 হাজার করে বছরে গররতা বাদে ইনকাম করিয়া লাগাতার 4 বছর অইল মিজোরামর বাইরেন্টিত 70-80 হাজার রুপার সবজি ব্যাপার করে। এহান আমার সমাজর ইতিহাসহান। যেগই দেখতই ওই আচানক অসি। গিরকর গরে টমেটোর বারন, কুমারার বারন, টালি টালি আলু, চিপাথর টিন, কিতাতে নেই গিরক সুবোধর গরে। কাবুগঞ্জ, পানিবরা, পালই বারো নতুন বাজার, এতা গিরকর সবজির বাজার। গিরকর এরে কর্মময় জীবন চেইলে কবির কথাহান মনে পড়ের। বয়া খাকুরার খুত্তল নেই, খুত্তল লামফামিত, কর লালফাম ঐতারাই জয়, হেতু নেই ডরানি। পয়লা পয়লা 4-5 বিঘা মাটিত মিয়ার খেতি করলেও পিছে পিছে 7-8 বিঘা মাটিত এ মিয়ার খেতি করিয়া বারমুনি লয়ার লগে লগে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে উদাহরণ সৃষ্টি করানিয়ে গিরকরে গীতিস্বামী ফাউন্ডেশনেত্ত শিলচরর আজি ও কর্মরাজিরে ইয়া পাতিয়া ইয়াক করিয়া গিরক সুবোধরে আমার সমাজর প্রেরণা সিন্ধুগ অক এ কামনালো আজি গীতিস্বামী গোকুলানন্দর 121তম জয়ন্তীর দিনে গিরকর মহান কামরে বাখান করানির নিঙেই গীতিস্বামী ফাউন্ডেশনর পক্ষত্ত এরে খানিপারা খুত্তল্ল সম্বর্ধনা জানেয়ার। বারো হেইচা করিয়ার গিরকর থৌতালে টুকেত্ত করে সমাজর ফামে ফামে আমার যুব সমাজ এসাদে খেতির কামে কাকেই কারানিরকা। সুবোধ গিরকরে শ্রদ্ধালো ডাকে। এবাকা আমি অনুরোধ করিয়ার ডাঙরিয়া যোগেন্দ্র কুমার সিংহ গিরকরে সুবোধ সিংহরে আতে গীতিস্বামী ফাউন্ডেশনর স্মারক তুলে দেনারকা। গিরিগিথানি, এহানো ফাউন্ডেশনর ইতিহাসে লেখা থাইতই যে খেতিয়ক আগরে আমি যে সম্বর্ধনা দিয়ার, এহান বোধহয় আমার সমাজে পইলা, মি নাহরপাসু, মি পইলা দেউরিহান, এহান ইতিহাস আহান সৃষ্টি করলো আমার ফাউন্ডেশনে। মি এবাকা হেইচা করুরি ডাঙরিয়া যোগেন্দ্র সিংহ গিরকরে সুবোধ সিংহরে সম্বর্ধনা দেনারকা। আর এবাকা আমি সম্বর্ধনা পাসি গিরিগিথানি, আমার ফাউন্ডেশন হাবিগিয়ে ফটো আহান তুলানি মনে।